చిత్ర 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 ఓ చిత్ర అన్నా ఏంటన్నా నీ బాధ? బాధ కాదు బ్రదర్, గాథ. గాథ ఏంటన్నా అది? చెప్తా విను. प्यारो प्यारो I want रो, चिट्टी my heart feeling रो, లాంగ్ లాంగ్ గో లవ్ సాంగ్ रो, ఎన్నో ఆశలు ప్రింటింగ్ रो, అవన పాకలే మిస్సింగ్ అయితే నాతో నాందా ఫైటింగ్ రో, అంతగా ప్యార్ చేస్తూ ఉంటే అయినా డార్లింగ్ గోయింగ్ రో. किधर चले गए? डिंगा डिंगा डिंग चनका धीरे धीरे डिंग चनका डिंगा डिंगा डिंग चनका धीरे धीरे डिंगा डिंगा डिंग चनका धीरे धीरे डिंग चनका डिंगा डिंगा डिंग चनका धीरे धीरे प्यार प्यारो I want रो, चिट्टी my heart feeling रो, లాంగ్ లాంగ్ గో లవ్ సాంగ్ रो, ఎన్నో ఆశలు ప్రింటింగ్ रो. అప్పుడే అయిపోయిందా? ఇంకా చాలా ఉందిరా, విను. ఓ మనసొక మిర్రరు అంటే మెంటల్ తో టాకింగ్స్ అనుకున్నా, పగిలిన మనసును చూస్తే ఆ మ్యాటర్ రొమ్మ రైట్ అంట, లెఫ్ట్ రైట్ ఫ్రంట్ బ్యాక్ ఎన్న సీదా కాదల్ కైపు, ఈస్ట్ వెస్ట్ సౌత్ నార్త్ జిందగీలో ఆర్యాతో ఫిక్సింగ్ బాస్. ఆర్యా మా ఇద్దరు లైఫ్ లోకి ఇంకోటి వచ్చాడ్రా. అప్పుడియా? యారదు? చిత్ర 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 ఆర్య చిత్ర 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 ఆర్య చిత్ర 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 ఆర్య చిత్ర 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 ఆర్య చిత్ర. యారు నాంతేరు లవ్ స్టోరీస్ ఓషన్ లో తోసే డేంజర్స్, లక్ కి లవ్ కి లింక్ అయితే లైఫ్ జిల్ జిల్ జింగాలా, ఎంపీ లైఫ్ కి బెస్ట్ ఫ్రెండ్ లా ఒంటరైనను చేరిందిలా, ఓట మేలిన దేవదాసులా బ్రతుకు బస్ స్టాండ్ ప్లాట్ఫామ్ కే చల్ హో గయా. डिंगा डिंगा डिंग चनका धीरे धीरे डिंग चनका डिंगा डिंगा डिंग चनका धीरे धीरे डिंगा डिंगा डिंग चनका धीरे धीरे डिंग चनका डिंगा डिंगा डिंग चनका धीरे धीरे. అది దా సిచ్యువేషన్. నువ్వు సూపర్ బాసు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.